దాసరి స్టూడియో. ఈరోజు మనం మామిడికాయ పులిహోర ఎలా తయారు చేసుకోవాలో తెలుసుకుందాం. మామిడికాయ పులిహోర తయారు చేసుకోవడానికి కావాల్సిన పదార్థాలు: అన్నము, పచ్చి మామిడికాయ తురుము, క్యారెట్ తురుము, జీడిపప్పు, పోపుకి పోపు గింజలు, వేరుశెనగ గుండ్లు, పసుపు, ఉప్పు, నూనె, కరివేపాకు. ఇప్పుడు మనం తయారు చేసుకునే విధానం తెలుసుకుందాం. ముందుగా దానిలో కొద్దిగా ఆయిల్ వేద్దాము. ఈ ఆయిల్ కాగేలోపు మనం ముందుగానే వండి పెట్టుకున్న ఈ రైస్లో కరివేపాకు వేసేద్దాము. ఇప్పుడు దీనిలో మనం ముందుగా శనగగుండ్లు వేసుకున్నాము. తర్వాత ఎండుమిరపకాయలు, పోపు దినుసులు మొత్తం ఈ ఆయిల్లో వేసేసి కొద్దిగా వేగనిద్దాము. ఇది వేగుతుందండి. దీనిలో కొంచెం జీడిపప్పు వేసుకున్నాము. పోపు వేగింది. దీనిలో కొద్దిగా పసుపు వేసుకుందాము. ఇప్పుడు ఈ పోపుని మనము ఈ అన్నంలో వేసేద్దాము. పోపు పెట్టుకున్నాక అన్నంలో పోపుని ఇలా కలిపేద్దాము. దీనిలో ఇప్పుడు మనం ముందుగానే తురుము పెట్టుకున్న పచ్చి మామిడికాయ తురుము, కొద్దిగా క్యారెట్ వేసుకొని బాగా కలుపుకుందాము. మనకి రుచికి తగ్గట్టు ఉప్పు వేసుకుందాము. ఉప్పు వేసుకొని ఒకసారి కలుపుకుందాము. ఇప్పుడు మనం దీన్ని ఒక బౌల్లోకి సర్వ్ చేసుకుందాము. నోరూరించే మామిడికాయ పులిహోర రెడీ. మామిడికాయ పులిహోర తయారు చేసుకోవడానికి కావాల్సిన పదార్థాలు మరొకసారి తెలుసుకుందాం. అన్నము, పచ్చి మామిడికాయ తురుము, క్యారెట్ తురుము, జీడిపప్పు, పోపుకి పోపు గింజలు, వేరుశెనగ గుండ్లు, పసుపు, ఉప్పు, నూనె, కరివేపాకు. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.